안녕하세요. 코슬립 수면의원 신홍범 원장입니다. 제 책 중에 106페이지 양압기 치료 이런 사람에게 잘 맞는다 부분을 좀 소개해 드리도록 하겠습니다. 이 양압기 치료라고 하는 거는요, 이제 마스크를 쓰고 하는 치료죠. 그러니까 수술이 아닌 거죠. 비수술 치료의 대표적인 치료라고 보실 수 있습니다. 이 양압기 치료가 잘 맞는 분, 첫 번째 노인분들. 왜 그럴까요? 사실 이제 노인분들은 연로하시고 다른 합병증이 있기 때문에 전신마취 수술을 하기가 좀 부담이 됩니다. 그리고 또 수술 후에 아무는데 시간도 오래 걸리고 통증도 좀 심하시고요. 그래서 이제 수술을 잘 안 하시려고 하고, 또 노인 코골이 수면무호흡의 특징이 이제 기도 조직에 힘이 빠져서 기도가 막히는 거거든요. 그러니까 특정 부분, 예를 들어 뭐 편도가 크다든지 목젖이 지나치게 길다든지 이런 형태의 구조적인 이상이 아닌 경우가 많고요. 그냥 뻥 뚫려 있는데 그냥 기도가 막히는 거예요. 그러니까 이럴 경우에는 이제 더더군다나 양압기, 이제 코를 통해서 이제 이렇게 바람을 불어넣어서 그 바람이 부목 역할을 해주는 이제 그런 치료가 더 효과적일 수 있겠죠. 그래서 양압기 치료가 잘 맞는 분은 특히 이제 노인분들, 또 수술을 기피하시는 분들이 이제 좀 더 낫다라고 이제 말씀드릴 수 있고요. 자, 두 번째로는요, 수술에 실패하신 분들. 과거 한 20년 전에 수술 많이 하셨고요. 주변에 보면 수술을 받으신 아저씨들, 뭐 할아버지들 이렇게 많이 있습니다. 그런 분들 중에 수술을 받고 너무 잘 돼서 행복하신 분도 있을 거예요. 틀림없이. 근데 수술을 했는데 수술한 자리가 좀 불편하고, 예를 들어 사례가 걸린다든지 수술한 자리에 뭔가 이물감이 느껴지고 뭐 돌이 매달려 있다고 느껴진다든지, 또 뭐 음식을 먹으면 그 수술한 부위가 이제 그 코로 음식물이 넘어가는 걸 막아주지 못하기 때문에 뭐 코로 음식물이 넘어간다든지 낀다든지 뭐 목소리가 변했다든지 등등 이제 다양한 이제 부작용을 호소하고 느끼고 있는 분들, 그럼에도 또 코골이 모흡은 생기거든요. 왜냐하면 코골이 모흡이 혀 때문이니까 혀를 아예 우리가 잘라낼 수 없는 이상은 이제 그와 관련된 또 문제가 생기고, 또 주변 조직에 힘이 없어서 생긴 코골이 모흡증 같은 경우는 수술로 해결이 안 되죠. 그러니까 수술에 실패하신 경우고, 뭐 이런 경우에는 이제 당연히 비수술적인 치료, 양압기 치료를 이제 고려해 볼 수 있고요. 사실 어떻게 보면 이제 좀 수술보다는 양압기 치료가 이제 우선적으로 시도돼야 될 치료가 아닌가 생각을 하고요. 경청해 주셔서 감사합니다. 구독, 좋아요, 알림 설정 부탁드립니다.